ఆకుకూరలన్నిటిలోకెల్లా తోటకూరలో స్పెషల్‌గా 2 బెనిఫిట్స్ ఎక్కువగా ఉన్నాయి. మొట్టమొదటిది ఐరన్ బాగా ఎక్కువ ఉంటుంది. మన శరీరానికి ఒక రోజుకి ఐరన్ 28 మిల్లీగ్రాములు, 30 మిల్లీగ్రాములు సరిపోతుంది. అలాంటిది 100 గ్రాముల తోటకూర బాగా కాడలు ముదురుతాయి చూసారా? అలా బాగా ఎదిగిన ముదిరిన తోటకూర గనక తీసుకుంటే 35 మిల్లీగ్రాముల ఐరన్ ఉందట. అదే లేతగా 5-10 రోజుల నాడు పీక్కొస్తే తక్కువ 4 మిల్లీగ్రాములు, 5 మిల్లీగ్రాములే ఉంటుంది. అందుకని ముదురు తోటకూర కాడల పులుసులకు వాడుకుంటాం కదా, అలాంటి కాడలకున్న ముదురాకును వండుకోండి, ఇట్లా ఐరన్ బాగా వస్తుంది. దీంతోపాటు 100 గ్రాముల తోటకూర తీసుకుంటే